이제 그림 뒤에 숨은 작가의 삶을 들여다보겠습니다. 그의 이름은 빈센트 반 고흐예요. 세상은 그를 천재라 부르지만 그는 평생 자신을 이해하지 못한 세상 속에서 외롭게 걸었지요. 그의 삶은 빛보다 어둠이 더 길었고 그 속에서도 그는 끝없이 색을 찾아 나섰어요. 붓을 들고 캔버스 앞에 앉은 그는 세상과의 대화를 포기한 대신 색으로 마음을 전했답니다. 그의 노란빛은 햇살 같았지만 그 속에는 눈물의 흔적이 스며 있었죠. 고흐의 방은 늘 조용했어요. 벽에는 그림이 걸려 있었지만 아무도 그것을 보러 오지 않았답니다. 세상은 그의 예술을 이해하기에 너무 바빴고 그는 그 무심한 세상 속에서 조금씩 멀어졌지요. 그의 마음은 고요했지만 그 고요 속에는 절망이 숨어 있었어요. 그는 자신을 불쌍히 여기지 않았어요. 그저 붓끝으로 숨을 쉬듯 그림을 그렸죠. 밤이면 그는 하늘을 올려다보곤 했어요. 그에게 하늘은 유일한 친구였고 별은 그의 고백을 들어주는 존재였죠. 그는 별빛을 바라보며 조용히 말했어요. 나는 이 세상에 속하지 않았어요. 하지만 하늘은 나를 품어줬어요. 그의 목소리는 낮았지만 그 안에는 그리움과 포기가 함께 있었죠. 그는 늘 마음속 어딘가에서 작은 불빛을 찾고 있었어요. 그 불빛이 그를 이 세상에 붙잡아두는 마지막 이유였을지도 모르겠어요. 그림을 그릴 때 그는 잠시 고통에서 벗어났어요. 붓질 하나하나가 숨이 되었고 색이 심장이 되었죠. 그는 고통을 숨기지 않았어요. 오히려 그것을 꺼내어 그림으로 옮겼어요. 그래서 그의 그림은 슬픔 속에서도 따뜻했고 절망 속에서도 빛을 품고 있었죠. 세상이 차가워질수록 그는 더 따뜻한 색을 그렸어요. 그리고 그 온기가 그를 버티게 했죠. 고흐는 자신이 사랑받지 못한다는 걸 알고 있었어요. 그럼에도 그는 사랑을 멈추지 않았답니다. 꽃을 그리고 하늘을 그리고 사람의 얼굴을 그리며 세상과 연결되고 싶어 했죠. 그림 속의 모든 존재에게 그는 말을 걸었어요. 괜찮아요. 나는 당신을 봅니다. 그 한마디가 그가 세상을 향해 남긴 유일한 인사였어요. 사람들은 그의 고통을 두려워했어요. 하지만 그는 그 고통 속에서도 세상을 아름답게 보려 했죠. 그는 절망을 견디며 색을 바꿨고 외로움을 품으며 붓을 들었어요. 세상은 그를 미쳤다고 했지만 그는 오히려 누구보다 제정신으로 세상을 바라봤어요. 그의 그림에는 진실이 있었어요. 그 진실이 너무 뜨거워서 사람들은 외면했죠. 그는 결국 세상과의 싸움에서 지고 말았어요. 하지만 그림 속에서 그는 결코 쓰러지지 않았죠. 그의 하늘은 여전히 흐르고 별빛은 여전히 타오르고 있어요. 고흐는 사라졌지만 그의 마음은 그가 남긴 색 속에서 지금도 살아있답니다. 그의 절망은 고요했지만 그 고요는 세상을 울릴 만큼 깊었어요. 그는 자신을 버려서라도 세상을 그리려 했어요. 그가 남긴 별빛은 지금도 누군가의 마음 속에서 조용히 반짝이고 있죠. 세상에 그를 끝까지 믿어준 사람은 단 한 명뿐이었어요. 그 사람은 그의 동생 테오였죠. 고흐가 세상과 싸우던 모든 순간마다 테오는 조용히 그의 곁을 지켰답니다. 누군가는 광기라 부르고 누군가는 집착이라 했지만 테오에게 형의 그림은 단 한 번도 미친 짓이 아니었어요. 그는 언제나 형의 마음을 먼저 보았지요. 고흐가 편지를 쓸 때마다 종이에는 붓보다 더 진한 감정이 스며들었어요. 그는 색으로 표현하지 못한 마음을 글자로 쏟아냈죠. 그 글자마다 외로움이 묻어 있었고 테오는 그 외로움을 한 글자도 흘리지 않았답니다. 편지를 받아든 동생은 그 글을 품에 안은 채 오래 바라보았을 거예요. 그는 형이 얼마나 외로운 싸움을 하고 있는지 알고 있었어요. 그래서 단 한 번도 그의 손을 놓지 않았답니다. 그들은 서로에게 빛이었어요. 세상이 형을 몰라줄 때 테오는 그를 대신 사랑했답니다. 형의 그림이 팔리지 않아도 사람들의 비웃음이 들려도 그는 말했죠. 형의 색은 틀리지 않았습니다.
그 한마디가 고흐에게는 세상의 모든 박수보다 더 큰 위로였어요. 그 말 한 줄이 있었기에 그는 다시 붓을 들 수 있었답니다. 테오는 늘 형의 그림을 모아두었어요. 아무도 알아보지 못한 그 그림들을 세상에서 가장 값진 보물처럼 간직했죠. 그는 언젠가 사람들도 이 그림의 진심을 보게 될 거라 믿었어요. 그 믿음이 형의 생을 조금이라도 버티게 한 힘이 되었답니다. 세상은 고흐를 외면했지만 단 한 사람은 그의 하늘을 함께 올려다보았어요. 그 하늘에서 두 사람은 같은 별을 보았지요. 형이 절망 속에서 나는 실패자야 라고 썼을 때 테오는 답했어요. 형은 실패하지 않았습니다. 당신은 누구보다 뜨겁게 살고 있었어요. 그 편지를 읽던 고흐는 잠시 붓을 멈추고 하늘을 바라보았답니다. 그의 눈에 별이 번져들고 그 별빛 속에서 동생의 얼굴이 떠올랐겠죠. 그는 알았어요. 자신이 완전히 혼자가 아니라는 걸요. 그 마음이 그를 다시 일어서게 만들었답니다. 테오 또한 형의 삶을 통해 자신을 견뎠어요. 형의 고통을 보면서 세상의 잔혹함을 배웠죠. 그럼에도 사랑이 얼마나 위대한지를 깨달았답니다. 그는 형의 그림을 팔기 위해 발로 뛰었어요. 그것은 단순히 돈의 문제가 아니었죠. 형의 삶이 세상에서 완전히 사라지지 않게 하려는 마음이었어요. 형이 세상을 떠난 후에도 그는 여전히 편지를 썼답니다. 비어있는 하늘을 향해 아직도 대답할 것 같은 형의 이름을 부르며 글을 썼어요. 그들의 편지는 지금도 남아있어요. 종이 위에 남은 잉크는 오래 바랬지만 그 글 속의 마음은 여전히 따뜻하답니다. 그들은 혈육을 넘어 서로의 영혼을 지탱한 존재였어요. 누군가는 그들의 관계를 안타깝다고 말하지만 그것은 세상에서 가장 아름다운 형제 이야기예요. 고흐의 그림에는 언제나 테오의 마음이 함께 그려져 있었어요. 별빛 아래에서 고흐는 형제가 아닌 또 하나의 자신을 본 듯했답니다. 테오의 믿음은 그에게 하늘을 버티게 한 마지막 기둥이 되었어요. 오늘 우리가 그들의 이야기를 들으며 마음이 따뜻해지는 이유는 아마도 그것 때문일 거예요. 누군가의 믿음은 삶을 바꾸고 절망의 밤을 밝히는 별이 되니까요. 세상은 변하고 사람은 잊혀지지만 진심으로 이어진 마음은 사라지지 않아요. 고흐와 테오, 그 둘의 이야기는 그렇게 한 편의 별빛으로 남았답니다. 밤이 내릴 때마다 고흐는 창문 앞에 섰어요. 세상은 그를 미쳤다고 했지만 그의 하늘은 여전히 살아있는 친구였습니다. 그 창 너머로 별빛이 번지면 그는 잠시 자신을 잊었죠. 세상의 소음이 멀어지고 오직 바람과 빛만이 그를 감싸주었어요. 그 밤 그의 영혼은 조금씩 고요해졌답니다. 그의 병실은 작고 희미했지만 하늘은 넓고 무한했어요. 그는 그 하늘을 그렸지요. 별이 피어나고 달빛이 번지고 그 위에 푸른 회오리가 춤추듯 흘렀습니다. 그 붓질은 단순한 풍경이 아니라 그의 심장의 떨림이었어요. 절망과 소망이 뒤섞인 숨결이었답니다. 고흐는 고통 속에서도 빛을 놓지 않았어요. 손이 떨리고 마음이 무너져도 붓은 멈추지 않았습니다. 그는 말로 표현할 수 없는 감정을 색으로 대신했어요. 푸른 하늘은 그의 슬픔이었고 노란 별빛은 그 슬픔 속의 희망이었죠. 그 빛은 어둠 속에서 가장 먼저 깨어나는 기도였어요. 사람들은 그의 그림을 이해하지 못했어요. 하지만 그는 이해받기 위해 그리지 않았답니다. 그는 다만 자신의 마음을 구하고 싶었어요. 병실의 벽은 차가웠지만 하늘은 그를 품어주었죠. 그는 그 하늘을 보며 속삭였답니다. 나는 여전히 살아있다고요. 그 속삭임은 아무도 듣지 못했지만 별빛이 대신 대답해 주었어요. 그날 밤 그는 오래 붓을 들고 있었어요. 바람이 창문을 스치고 나무 그림자가 벽 위로 흔들렸습니다. 세상은 멈춘 듯 했고 오직 그의 손끝만이 움직였어요. 그는 붓으로 별을 그리고 마음으로 하늘을 썼답니다. 그리고 그 하늘 속에 자신을 남겼어요. 지금 우리가 보는 그 하늘은
단지 풍경이 아니었어요. 그것은 한 인간이 고통을 견디며 바라본 희망의 기록이었습니다. 그는 병실에 있었지만 그의 시선은 세상을 넘어서 있었어요. 그 시선 속엔 살고 싶다는 마음이 숨어 있었지요. 별이 그에게 말을 걸듯 그는 세상에 속삭였어요. 나는 아직 빛을 믿는다고요. 별빛은 여전히 그 자리에서 타오르고 있어요. 세상이 그를 잊었어도 하늘은 그를 기억했답니다. 그 빛을 바라보는 우리 또한 그 기억의 한 조각이지요. 우리 역시 삶의 고통 속에서 별을 본 적이 있어요. 마음이 무너지는 밤에도 누군가를 떠올리며 하늘을 본 적이 있었죠. 고흐의 밤은 바로 그런 우리의 밤과 닮아 있었어요. 별은 그에게 그리고 우리에게 말하고 있었어요. 어둠 속에서도 끝내 꺼지지 않는 빛이 있다고요. 고흐는 그 빛을 그렸고 우리는 그 빛을 느끼며 살아가고 있죠. 그 밤의 하늘이 우리 마음에도 여전히 떠 있답니다. 그의 삶은 언제나 흔들리는 불빛 같았어요. 잠시 밝아졌다가 금세 사라지는 초처럼 그는 매 순간을 태우며 살았죠. 세상은 그를 이해하지 못했고 그의 마음은 어디에도 머물 수 없었습니다. 고독은 그를 삼켰지만 그 고독이 오히려 그를 그림 앞으로 데려다 주었어요. 누군가와 나누지 못한 마음의 조각들이 붓끝으로 흘러나왔죠. 그래서 그는 매일같이 붓을 들었어요. 그것이 자신을 잃지 않는 유일한 길이었답니다. 그림은 그에게 고백이자 고해였습니다. 그는 말 대신 색으로 마음을 풀었고 눈물 대신 붓으로 기도했어요. 세상은 여전히 차가웠지만 캔버스는 언제나 그를 품어주었지요. 누구도 들어주지 않아도 괜찮았답니다. 그림 앞에 서면 세상의 소음이 멀어지고 오직 자신의 숨결만 들렸어요. 그는 붓을 들며 세상과 화해하려 했죠. 아무도 그를 이해하지 못했지만 자신을 조금씩 이해하게 되었답니다. 그는 몰랐어요. 그 침묵의 시간이 훗날 세상을 울릴 거라는 걸요. 그림을 그릴 때면 고통은 잠시 사라졌어요. 푸른 하늘을 칠하면 마음이 조금 가벼워졌죠. 별을 찍을 때면 살아있음을 느꼈어요. 그는 알았습니다. 그는 알았습니다. 예술은 상처를 없애는 약이 아니라 상처를 끌어안게 만드는 힘이라는 걸요. 그림을 통해 그는 자신을 용서했고 세상을 다시 사랑할 수 있었어요. 붓질 하나하나가 그의 숨이었고 색 하나하나가 그의 기도였답니다. 고통은 여전히 그 자리에 있었지만 더 이상 두렵지 않았어요. 그림이 그 고통을 품고 있었죠. 그는 태호에게 자주 편지를 보냈어요. 형제에게만큼은 마음을 숨기지 않았죠. 그림이 나를 구원할 거라 믿는다는 그 문장에는 수많은 밤의 울음이 담겨 있었어요. 그 믿음 하나가 그를 버티게 했죠. 그림이 완성될 때마다 그는 한 걸음 더 자신에게 다가섰어요. 세상은 그를 버렸지만 그는 자신을 버리지 않았답니다. 그는 스스로에게 말했어요. 나는 아직 살아있다고요. 별이 빛나는 밤을 그리던 그날 그는 세상의 모든 어둠을 안고 있었어요. 하지만 붓끝에서 번지는 빛은 희미한 희망이었죠. 그는 고통을 별빛으로 바꾸었어요. 그 밤의 별들은 조용히 그에게 속삭였답니다. 고흐, 너는 혼자가 아니야. 그는 그 말에 울었어요. 누군가에게 닿지 않아도 괜찮았죠. 그림 속의 빛은 언젠가 누군가의 마음을 밝혀줄 거라 믿었답니다. 그는 알고 있었어요. 고통의 끝에는 반드시 빛이 있다는 것을요. 고흐의 삶은 짧았지만 그의 붓끝은 길게 남았어요. 그가 떠난 뒤에도 그의 그림은 여전히 숨쉬고 있었죠. 그의 색은 인간의 고통과 구원을 함께 품고 있었어요. 그는 세상을 밝히려다 자신을 태웠지만 그 불길 속에서 별은 더욱 찬란히 빛났답니다. 그림이 그를 구원했듯 오늘 우리는 그의 그림을 통해 다시 살아갈 힘을 얻지요. 별빛 아래에서 그는 여전히 말하고 있을 거예요. 나는 나의 그림 속에서 아직 살아있다고요. 그의 별빛은 지금도 우리 곁에 머물러 속삭이고 있답니다.
당신의 삶에도 여전히 빛이 머물고 있지요. 다음 이야기에서 다시 이어가겠습니다.